สวัสดีครับ สวัสดีเอฟซีบ่าวดินฮอยดินถิ่นอีสานครับ มื้อนี้บ่าวดินมาเลาะเบิ่งเห็ดอีกแล้วครับ มาฮอดดงฮอดป่าแล้วครับ มากับบ่าวบอยสองคนครับ บ่าวบอยไปอีกฝั่งหนึ่งแล้วครับผม นะครับ เดี๋ยวบ่าวดินจะเลาะเบิ่งว่าจะมีเห็ดบ่ครับมื้อนี้ ขอบคุณแฮงอกแฮงใจเด้อครับ จากพี่น้องนะครับ จากเอฟซีทางไกลทางไกลนะครับ ที่เข้ามาเยี่ยมชมนะครับ อีพ่ออีแม่ครับ มาลุ้นนำกันครับว่าสิได้เห็ดบ่ครับผม สวัสดีครับ ดอกที่แรกแหกที่หมานครับ เห็ดเผิ้งเขากำครับพี่น้องครับ ครับ แมงแล่ดงครับ กอแดงครับผม กอแดงงามๆ พี่น้องครับ เผิ้งครับ แกงแซ่บๆ ด้วยครับนี่ครับ สาดดอกหนึ่งครับพี่น้องครับ ไก่ดอกหนึ่งครับ ย่างไปย่างมากลับมาพ้อเห็ดเผิ้งไข่ดอกงามพี่น้องครับ นี่ครับ โอ้ ครับ สาดดอกใหญ่ๆ งามๆ ครับ นี่ครับ งามๆ เลยครับ ดอกตุ้มครับ โอ้ พี่น้อง เผิ้งไข่ครับ ดอกงามๆ เลยครับ เผิ้งขาวครับ อู้ ดอกนี่งามครับพี่น้องครับ เบิ่งนี่ งามๆ ครับพี่น้องครับ เห็ดเผิ้งขาวกับดอกนะครับ ดอกตุ้มก็มีครับ ดอกงามๆ เลยครับ อู้ ดอกนี่งามคักพี่น้อง ผึ้งสาดครับพี่น้องครับ ดอกหนึ่งครับ เก็บเห็ดยามมื้อเช้านำบ่าวดินเด้อครับ เก็บเห็ดหยังบ่าวบอย เห็ดผึ้งสาดครับ บ่าวบอย โอ้ แดดเริ่มออกแล้ว ผึ้งสาดครับ โอ้ ดอกจูมงามครับ เป็ดไก่โพนดอกหนึ่งครับ เฮ้ย แมงกินเพิ่นครับพี่น้อง แมงเพิ่นกินนำครับ ผึ้งสาดดอกหนึ่งครับ ดอกงามๆ เลยครับพี่น้องครับ เห็ดเผิ้งหยังเนาะนี่เนาะ เห็ดเผิ้งขาวครับ ดอกนึงครับ ดอกงามอยู่บ่าวบอย ผึ้งสาดครับ ผึ้งไข่ดอกนี้งามคักพี่น้อง นี่ครับ เห็ดผึ้งสาดดอกงามๆ ครับ เอฟซีครับ มาเก็บเห็ดนำบ่าวดินแหน่เด้อครับผม ผึ้งสาดดอกนี้ครับ ตัวแดงดอกนี้ได้บ่ครับพี่น้อง โอ้ ได้อยู่ครับ บ่าวดินก็ขอบคุณพ่อแม่ทางบ้านนำเด้อครับ ที่เข้ามาเยี่ยมชมเป็นกำลังใจให้ฮอยดินถิ่นอีสานนะครับ ตัวแดงครับ นั่นแหละครับ ผึ้งสาดดอกนึงครับ ผึ้งเขากำครับพี่น้องครับ เขากำครับผม นำมาครับ เห็ดผึ้งไข่ขาเหลืองครับ แกงแซ่บๆ พี่น้อง แกงแซ่บๆ พี่น้องครับ เห็ดชนิดนี้ครับ กอแดงครับ จุ่มนี่สามดอกครับพี่น้องครับ งามๆ เลยพี่น้อง ขายังแข็งๆ เลยครับ เข้ากำครับ ผึ้งครับ ผึ้งเหลืองครับ งามๆ บ่าวบอย นะครับ นี่ครับ สองดอกครับ งามเลยครับ มีดอกหนึ่งครับพี่น้องครับ อุ้ย แกงแซ่บอยู่เด้ครับพี่น้องครับ ได้ดอกตูมอีกแล้วดอกหนึ่งครับพี่น้อง นี่ พี่ห้อยดินเห็น พี่ห้อยดินเห็นอยู่ข้างกัน เห็นคนละข้าง เห็นคนละข้างครับพี่น้อง เห็นคนละข้าง คาใบตองครับเมื่อกี้ แกงแซ่บไปเด้ครับพี่น้อง แซ่บๆ นี่ครับ หวาน ๆ ปาดพี่น้อง บ่าวดินย่างมาไกลๆ บ่แม่นหยังครับ บ่แม่นเห็ดโขกเห็ดข่า เบิ่งแหน่ เห็ดไข่ดอกนี่พี่น้อง อุ้ย ส่ำฝ่ามือนี่ครับ เบิ่งแหน่ งามๆ แข็งๆ เลยครับ อุ้ย บ่าวดินมาบ่ทันเพิ่นครับ เอาไว้เพิ่นเป็นเชื้อคือเก่าซะ อันนี้ก็ได้อยู่ครับ ดอกนี่ครับ ดอกนี้ได้อยู่ครับ ตำแจ่วแซ่บๆ พี่น้องครับ ดอกครับ ดอกบานแล้วแต่ว่าก็งามอยู่ครับ เป็นยังสวยๆ เลยครับ ขึ้นใหม่ๆ เลยพี่น้อง ดอกตูมๆ เลยครับ เข้ากำสวยๆ ครับ อีกดอกหนึ่งพี่น้อง ดอกงามๆ เลยครับ อู้ ดอกนี้มาใหญ่เลยพี่น้อง แต่บ่าวดินก็บ่เอาดอกครับ เอาไว้ให้เพิ่นเป็นเชื้อซะครับนี่ ส่ำจานเลยครับ อู้ ดอกนี้ ตุ่มๆ งามๆ เลยครับพี่น้องครับ นี่ครับ อีกดอกหนึ่งครับพี่น้องครับ โอ้ ขาบักใหญ่เลยพี่น้อง เบิ่งนี่ ตุ่มๆ เลยครับ พี่น้องครับ อุ้ย ขาตันคือเลยพี่น้อง นี่พี่น้อง เฮ้ย เผิ้งหวานครับนี่ ขาตันบักใหญ่เลยครับ ครับ ปวกครับดอกหนึ่งครับพี่น้อง ค่อยเก็บค่อยเล็มทีละดอกครับ เห็ดปวกดอกหนึ่งบ่าวบอย สองดอกครับ ปวกสองดอกพี่น้องครับ ดอกหนึ่งครับ ค่อยเก็บค่อยเล็มเอาพี่น้องครับ แล้วก็ได้แกงเองครับ นะครับ เบิ่งบรรยากาศรอบดงครับ ยุงก็หลายหลายครับพี่น้อง นะครับ บ่าวบอยก็ย่างไปอีกฝั่งหนึ่งครับ เดี๋ยวมาลุ้นนำกันอีกครับ ป๊าดพี่น้อง เห็ดเผิ้งไข่พี่น้องเบิ่งแหน่ครับ ดอกนี้ ปื๊ด ดอกแบบงามเลย ดอกมาใหญ่แท้ครับพี่น้องครับ แบบมุกเลยครับผมพี่น้อง พู้นนะครับ นี่เขาดิน ดอกบักใหญ่เลยครับพี่น้อง พู้นนะ เห็ดไข่ขาวครับ ดอกบักใหญ่เลยพี่น้อง นี่ครับ สวยๆ เลยครับ ตำแจ่วแซ่บๆ ครับผม โอ้ย เห็ดกอแดงใหญ่พี่น้องครับ มาดอกใหญ่ครับพี่น้อง พู้นนะ แดงจึ่งขึ่งเลยครับ กอแดงครับ กอแดงครับพี่น้องครับ กอขาวครับ นี่คือกอขาวเลยพี่น้อง นึ่งกะแซ่บพี่น้องครับ ครับ กอขาวบ้านเราครับ ดอกตูมของกอขาวครับ ครับพี่น้อง กอขาวครับ กอขาวบานแล้วครับ กอขาวพี่น้อง ครับ กอขาวครับ เห็ดละโงกขาวพี่น้องครับ เห็ดละโงกขาวครับ พู้นดอกหนึ่งครับพี่น้อง ครับ ย่างอ้อมป่าเพิ่งพ้อสองดอกพี่น้องครับ พุ้นนะครับ ดอกหนึ่ง ครับ ดอกนี้งามครับผม เสียงคือเป็ดผู้ฮ้อง นี่ครับ โอ้ย ครับผม งามๆ เลยครับ สินงามๆ ครับ ให้เบิ่งนำกันอีกครับผมพี่น้องครับ ครับ ก่อนพี่ฮอยดินเนาะ พี่ฮอยดินสิพ้อครับ เห็ดเผิ้งสาดได้หยังพี่น้อง มันเป็นตาฮักแท้ครับ นี่ ปานขนมลูกอมนิดหน่อย โอ้ย เบิ่งสองชั้นพี่น้องเอ้ย นี่ชั้นแรกครับ ชั้นเผิ้งเพิ่น นี่ชั้นที่สอง เฮ็ดตาฮักเด้อพี่น้อง หั้นพ้อสองชั้น นี่พ้อชั้นเดียวครับ เบิ่งเขากำดอกนี่พี่น้อง งาม โอ้ งามอยู่พี่น้องครับ ครับ บ่าวดินพ้อเห็ดเผิ้งสาดนะครับ สามดอกพี่น้อง นี่ครับ นี่ครับ อีกดอกหนึ่งครับ โอ้ย ดอกงามๆ เลยพี่น้อง สามดอกครับผม ไปแล้วครับ สองดอกครับพี่น้องครับ อีกดอกหนึ่งครับ ใบตองปิดอยู่นี่ครับ อู้ เผิ้งเพิ่นงามๆ เลยพี่น้อง มึงเนี่ย เหลืองหุยๆ แกงแซ่บครับ เห็ดเผิ้งสาดดงนี่ครับ นี่ครับ อีกดอกหนึ่งครับพี่น้องครับ เผิ้งงามๆ ครับ โอ้ย พี่น้องครับ กำลังสิพากันย่างไปหารถแล้วครับ กับบ่าวบอยครับ มาแล้วครับ เห็ดเผิ้งสาดสองดอกครับพี่น้องครับ นั่นน่ะ เผิ้งยังงามๆ เลยพี่น้องครับ เดี๋ยวนี้แหละครับพี่น้องครับ เห็ดเผิ้งสาดครับ โอ้ย บ่าวดินโบฮังมดแดงส้มครับพี่น้อง เต็มหลังเลยครับ ดอกนี้ครับพี่น้อง นี่ สามดอกครับ ครับผมนะครับ มาเบิ่งผลงานการเก็บเห็ดมื้อนี้ของบ่าวดินนะครับ มื้อนี้กับบ่าวบอยครับ ได้เห็ดอยู่ครับมื้อนี้ครับ เห็ดเผิ้งสาดนะครับ เห็ดเผิ้งเขานะครับ เห็ดเผิ้งไข่ครับผมพี่น้องครับ ถือว่าได้ครับมื้อนี้ครับ ถือว่าหมานเลยครับ ของบ่าวบอยครับ อันนี้ของบ่าวบอยบ่เต็มตาย้อนผม กะตามันกะใหญ่เติบอยู่พี่น้องนะครับ เห็ดก็เริ่มบานแล้วครับพี่น้องผมนะครับ บ่าวดินก็ขอบคุณแฮงเอิกแฮงใจนะครับ จากพ่อแม่พี่น้องทางบ้านนะครับ พ่อแม่พี่น้องทางต่างแดนต่างประเทศนำเด้อครับ แล้วก็พี่น้องทางฝั่งลาวนะครับ ทุกๆหม่องบ่อนนะครับ FC ฮอยดินถิ่นอีสาน แล้วก็พี่น้องที่ร่วมช่องยูทูบนำกันนะครับ บ่ว่าจะ FC จากช่องบ่าวต้นบ่าวกรนะครับ ช่องสาวเจยนะครับ ที่เพิ่นทักมาเมื่อวานนี้ก็ บ่าวดินขอบคุณหลายๆ นะครับ ที่มาเบิ่งแยงบ้านหลังน้อยๆ สองหลังนะครับ มื้อนี้ให้พี่น้องร่ำรวยสุขภาพแข็งแรงนะครับ มื้อนี้ถือว่าหมานอยู่ครับ สองกะตา แต่กะบ่เต็ม คือหนักแท้บ่าวบอย หนัก นะครับ สองกะตาครับ หนักก้อนหินมาจากพี่น้อง พี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรงครับ ฝากกดติดตามเป็นกำลังใจให้ฮอยดินถิ่นอีสาน แล้วก็อีกช่องหนึ่งนะครับ บ่าวบอยแดนถิ่นอีสานนี่เด้อครับ ครับ ร่ำรวยสุขภาพแข็งแรงนะครับ สุขุสุขคนครับ สวัสดีครับ สวัสดีครับ ครับผม